𠊎係彭瑞麟，彭彭先生，𠊎係苗栗三叉河人。𠊎來臺東教書30零年了，今這下係做客語薪傳師，𠊎教老人家讀客語詩，還過教細人仔用客語寫詩。𠊎在山裡對岸遙望，卑南大溪在眼前打橫過，係中央山脈个乳汁，接海岸山脈个汗水，闊野野个大河壩緊滾緊闊。普悠瑪勇士走到比弓箭還較遽，手一伸，窩湖水就直瀉入海，英雄个生命力，削開崩崗石壁，將一條銀帶拉向太平洋。山當近，海當近，人乜當近，近到聽得著𫣆俚个心跳摎夢想。卑南溪唱等思戀歌，𠊎在山裡个對岸想你。臺東有豐富个多元文化，𠊎這首詩啊，就係加入原住民个傳說故事，來展現𠊎兜臺東个山海景色。𠊎感覺有故事、有文化个大自然，會試著好還較有生命力，還較靚。